สวัสดีค่ะ พี่น้องสู่ผู้สู่คน ยินดีต้อนรับสู่ช่องคุณแม่มาแชร์ค่ะ ช่วงนี้อากาศเปลี่ยนแปลง พี่น้องอย่าลืมดูแลสุขภาพกันค่ะ คุณแม่เองก็บ่สำบายอยู่มื้อสองมื้อ เลยบ่ได้มาทักทายกับพี่กับน้อง มื้อนี้มีโอกาสมาทักทายกัน เว้าถึงพ่อจ๋า นก พงศกร เว้าถึงคณะศิลปินกันนี่ล่ะค่ะ ช่วงนี้พี่น้องเอฟซีแฟนคลับทุกท่านรับทราบกันดีว่า บ่ว่าสิเป็นวงหมอลำใด มีการยกเลิกคิวงานกันหลาย เปลี่ยนแปลงกันหลาย รวมถึงวงเสียงวิหคของพ่อจ๋า นก พงศกร แต่ทางพ่อจ๋า นก พงศกร เพิ่นก็บ่ได้แสดงความรู้สึกหยังออกมามากมาย เพิ่นเดินหน้าพาลูกวงเป็นบางส่วน ถ่ายทำเป็นละครก็ว่าได้เนาะพี่น้อง ในช่วงนี้ตามที่ได้เห็นกันค่ะ และยังให้กำลังใจเพื่อนศิลปินที่เพิ่นได้มีการโพสต์ออกมาระบายความในใจ เฮาเข้าใจว่าเพิ่นมีความเครียดพอสมควร ตัวหัวหน้าบ่เท่าใด แต่ลูกน้องนั่นล่ะค่ะ เพิ่นสิอยู่จั่งใดกินจั่งใดแม่นบ่ ทางพ่อจ๋า นก พงศกร เพิ่นได้แชร์โพสต์โพสต์หนึ่งออกมาค่ะ คิวงานของเพิ่นมีการโดนยกเลิกกันหลายนั่นล่ะค่ะพี่น้อง ทางพ่อจ๋า นก พงศกร เพิ่นก็เลยได้แชร์โพสต์ของจักรพันธ์ ลำเพลินออกมานะคะ โพสต์โพสต์นั้นได้บอกว่าจั่งซี้ค่ะ เครียดนะ งานเดือนพฤศจิกายนโดนยกเลิกแล้วเก้างาน เจ้าของมันบ่ส่ำใดดอก ทีมงานละเกือบ 200 กว่าคน แล้วเพิ่งได้ออกงาน ยังบ่ทันอิ่มปากอิ่มท้องเขาอยู่ พร้อมกับสติกเกอร์อีโมจิหน้าเศร้า โพสต์โพสต์นี้ล่ะค่ะ ที่พ่อจ๋า นก พงศกร ได้แชร์ออกมา พร้อมกับมีข้อความมาบอกให้กำลังใจเนาะ พ่อจ๋า นก พงศกร บอกว่า บ่ต่างกันดอกน้อง สู้ๆ ไป จับมือกันไปแน่นๆ ย่างผ่านไปพร้อมๆ กันครับ อันนี้เป็นข้อความของพ่อจ๋าที่เพิ่นให้กำลังใจพร้อมกับแชร์โพสต์นั่นล่ะค่ะ หลังจากที่พ่อจ๋า นก พงศกร เพิ่นได้แชร์โพสต์ออกมา เอฟซีแฟนคลับเข้ามาให้กำลังใจมากมายพอสมควรคือเก่านั่นล่ะค่ะ ทุกคนเข้าใจ มีความเห็นอกเห็นใจคณะศิลปินกันอยู่นะคะ บางท่านก็บอกว่าสู้ๆ ค่ะ เป็นกำลังใจให้หมอลำทุกคณะครับนะคะ เดี๋ยวก็ดีขึ้นนะคะ สู้ๆ ค่ะ คนเก่ง สู้ๆ เด้อจ้า เอาใจซอยทุกๆ คนจ้านะคะ กำลังใจนะคะ บางคนเพิ่นก็สิมีกำลังใจสั้นๆ มา บางคนก็พิมพ์มายาวๆ นั่นล่ะค่ะพี่น้อง บางท่านก็บอกว่าเป็นกำลังใจให้ลูกๆ เสมอนะคะ ทุกอย่างต้องผ่านพ้นไปด้วยดีจ้านะคะ บางท่านก็บอกว่าสู้ๆ ค่ะ เป็นกำลังใจให้นะครับนะคะ หลังจากโพสต์มื้อนั้น ล่าสุดพ่อจ๋า นก พงศกร เพิ่นมีโพสต์ออกมาอีกโพสต์หนึ่งค่ะ ปัญหาชีวิตมีกันทุกคน เพราะคนเรามีภาระ มีหนี้มีสินแตกต่างกันไป สุดท้ายจะเป็นปัญหาเล็ก ปัญหาใหญ่มันก็ต้องผ่านไปด้วยดี ค่อยๆ ผ่านมันไป เป็นกำลังใจให้ตัวเองและทุกคนนะครับ สู้ๆ อันนี้เป็นโพสต์ของพ่อจ๋า นก พงศกร ซึ่งเฮาก็สัมผัสได้เนาะพี่น้อง เพิ่นเป็นถึงบอสวงหมอลำ ผู้บริหารวงหมอลำใหญ่ และลูกน้องก็บ่ใช่น้อย แม่นบ่คะ 200 ชีวิต 300 ชีวิต บ่ต่ำนะคะ แล้วเพิ่นเป็นหยังสิบ่มีความเครียด ความเป็นห่วงลูกน้องสู่ผู้สู่คน แต่สิเฮ็ดจั่งใดได้ ในเมื่อสถานการณ์ได้เป็นแบบนี้ บ่มีไผอยากให้มีเหตุการณ์แบบนี้ แม่นบ่คะ จากที่ว่าคิวงานก็มีพอได้จับได้ต้อง บางคิวงานก็มีการยกเลิก มีการเปลี่ยนแปลงไป หมายถึงรายได้ที่ขาดไป และทุกคนก็อยู่ได้เพราะรายได้ แม่นบ่คะ ถึงสิปรับรูปแบบในการแสดงก็แล้วแต่ บางพื้นที่ผู้หลักผู้ใหญ่เพิ่นบ่อนุญาตจั่งซี้ก็เฮ็ดไปบ่ได้ แม่นบ่พี่น้อง จัดไปบ่ได้สำหรับงานนะคะ จริงๆ แล้ว ถ้าผู้หลักผู้ใหญ่แต่ละพื้นที่เพิ่นเข้าใจศิลปิน เข้าใจการดำรงชีวิตของคนแต่ละเส้นทาง เพิ่นก็สิบ่มาห้ามหรือว่างด หรือว่าให้ยกเลิก แม่นบ่พี่น้อง ถ้าเพิ่นมีความเข้าใจเนาะ อันนี้คนเฮามันต่างจิตต่างใจ ต่างความรู้สึก คือว่านั่นล่ะค่ะ บางคนเพิ่นก็บ่เข้าใจดอก ชีวิตของศิลปิน ชีวิตของคนที่ต้องทำมาหากิน ไปมื้อใดก็จั่งได้เงิน มื้อใดบ่ไปก็บ่มีเงิน นั่นแหมค่ะ นั่นล่ะค่ะ เพราะว่าทุกวงเพิ่นก็ปรับรูปแบบการแสดงให้เข้ากับสถานการณ์อยู่แล้วเนาะ แต่บางพื้นที่ก็ยังบ่อนุญาตให้ทำการแสดงอยู่ อันนี้เฮาก็จักสิว่าจั่งใดเนาะค่ะ เป็นเหตุสุดวิสัย ฝืนก็บ่ได้อีก แม่นบ่คะ ก็เบิ่งกันไปเนาะค่ะ บางพื้นที่เพิ่นเข้าใจ เพิ่นก็อนุญาตให้ทำการแสดง แค่ว่าให้อยู่ในขอบเขตที่เพิ่นกำหนดไว้อิหยังประมาณนี้เนาะพี่น้องเนาะ เฮาก็เห็นอกเห็นใจ ก็เห็นใจศิลปิน บ่ว่าสิเป็นวงเสียงวิหคของพ่อจ๋านก พงศกร หรือวงอื่นๆ ก็น่าเห็นใจอยู่ซุวงนั่นล่ะค่ะ หลายๆ วงก็มีการได้ยกเลิกงาน ได้เปลี่ยนแปลงอันนั้นอันนี้ไป แต่ก็ต้องทำใจเนาะพี่น้องเนาะ ในช่วงนี้ บางคนเพิ่นก็บ่คิดคือกันกับเฮา แม่นบ่คะ ยิ่งแล้วคนที่เพิ่นบ่ได้อยู่ในสายมักหมอลำ เพิ่นบ่ได้มาคลุกคลีกับวงการศิลปินหมอลำจั่งซี้ เพิ่นสิบ่เข้าใจเนาะพี่น้อง จั่งเฮา เฮาได้เห็นวิถีของศิลปินว่าเป็นไปจั่งใดมาจั่งใด เฮาก็สิเข้าใจ เห็นใจพร้อมค่ะ เพราะว่าเพิ่นอาศัยการทำมาหากินกับงานออกงานการแสดง ออกงานก็ได้เงิน บ่ได้ออกงานก็บ่ได้เงิน การใช้จ่ายมีทุกมื้อ ผู้ใดมีเงินเก็บ มีเงินสะสม อันนั้นก็พอทุเลา แต่คนใดที่บ่มีรายได้เข้ามาเลยในมื้อที่บ่ได้มีการแสดง อันนั้นก็ลำบากคือกัน สิหันหน้าไปหาไผก็สิยากอยู่เด้พี่น้อง แม่นบ่คะ ในช่วงเศรษฐกิจแบบนี้นำ ทุกคนก็เอาตัวรอดไผมัน ดูแลครอบครัวเจ้าของไผมัน นั่นล่ะเนาะพี่น้อง แม่นบ่คะ วงการศิลปินหมอลำนี่เฮาก็ติดตามมาโดน เฮาฮู้ว่าเพิ่นอยู่จั่งใด เป็นแบบใด สถานการณ์ตอนนี้เป็นจั่งใด เฮาเข้าใจทุกอย่าง แม่นบ่พี่น้อง คนใดที่เพิ่นสามารถซัพพอร์ตได้ เพิ่นก็ซัพพอร์ตไป ให้กำลังใจไปเนาะ สำหรับเฮาซัพพอร์ตด้วยแรงทรัพย์บ่ได้ เฮาซัพพอร์ตด้วยการให้กำลังใจ เติมแรงใจให้กัน เพื่อสิได้มีกำลังใจสู้กันต่อไป ทุกปัญหามีทางแก้ มีทางออกค่ะ ทุกคนก็ดิ้นรนทำมาหากิน วิถีชีวิตของแต่ละคนก็แตกต่างกันออกไป บางอาชีพก็บ่ได้รับผลกระทบ บางอาชีพนี่รับผลกระทบเต็มๆ จั่งซี้เนาะค่ะ ก็ว่ากันไปนั่นล่ะค่ะ เป็นกำลังใจให้ทั้งพ่อจ๋านก พงศกร เป็นกำลังใจให้ศิลปินสู่คู่สู่คน ช่วงนี้ดูแลกันไปค่ะ สภาพจิตใจอาจสิบ่ปกติ บางคนก็สิมีความสุข บางคนก็สิมีความทุกข์เก็บไว้ในใจ หน้าชื่นอกตม ก็ว่ากันไปเนาะค่ะเนาะ มาให้กำลังใจทั้งพ่อจ๋านก พงศกรกันค่ะ พี่น้องคะ เอฟซี แฟนคลับทุกท่าน เจอกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอให้ทุกท่านโชคดี สวัสดีค่ะ